칼블록 뭐냐면 화장실은 6mm, 6.5mm, 얘는 17mm. 17mm로 뚫고 요것도 17mm로 박는 거예요. 넣고 이렇게 돌려서 꽉꽉 조여서 빵 돼가지고 꽉 잡아주는 거죠. 근데 이건 아스코네. 이런 경우에서 보도블록에 카스터가 설치해달라는 문의가 가끔 와요. 그러면 어떻게 하냐면 보도블록 자체는 외지 앙카를 쓰면 돼. 근데 보도블록이 고정이 잘 되는데 밑에 집안이 콘크리트가 아니고 뭐 사물에나 연질 집안으로 위에다 보도블록을 설치한 경우에는 이렇게 석재나 콘크리트처럼 단단하게 고정 안 되고 탈락이 좀 잘 되잖아요. 그러면 심을 때 팁은 보도블록 아래의 모재가 단단하냐 연하냐에 따라서 조정을 하는 거예요.